ఊరి చివర ఒక పాత ప్రభుత్వ పాఠశాల ఉంది. గోడల రంగు ఊడిపోయింది, బ్లాక్ బోర్డు పగిలింది. కాని ఆ పాఠశాల ప్రాంగణంలో ఒక పెద్ద మామిడి చెట్టు ఉంది. ఆ చెట్టు కింద ప్రతిరోజూ ఒక బాలుడు కూర్చుంటాడు. అతని పేరు శివ. శివ ఎక్కువ మాట్లాడడు, అందుకే టీచర్లు కూడా అతన్ని పెద్దగా పట్టించుకోరు. పిల్లలు నవ్వుతారు, కొంతమంది బుద్ధిలేనివాడు అంటారు. కాని శివ గమనిస్తాడు చాలా లోతుగా. శివనాన్న కూలి, అమ్మ ఇంటి పని. రోజూ ఉదయం శివ స్కూల్కి వెళ్తాడు. బ్యాగ్లో పుస్తకాల కంటే అమ్మ ఇచ్చిన అన్నం డబ్బా విలువైనది. అతడు చివరి బెంచ్లో కూర్చుంటాడు. టీచర్ ప్రశ్నడిగితే చేతెత్తడు. తెలియక కాదు, తప్పు అయితే నవ్వుతారనే భయం. లంచ్ టైంలో పిల్లలందరూ ఆడుతుంటాడు. శివ మాత్రం ఆ మామిడి చెట్టు కింద కూర్చుంటాడు. ఒకరోజు అతడు చెట్టు కింద ఒక చిన్న విత్తనం చూశాడు. ఎవరో మామిడి తిని పడేసుంటారు. శివ దాన్ని చేతిలో తీసుకున్నాడు. ఎవరూ చూడకుండా చెట్టు పక్కనే చిన్న గోతిలో పెట్టాడు. మట్టి పోశాడు. అంతే, ఏమీ ఆశించలేదు. రోజులు గడిచాయి, వర్షాలు వచ్చాయి, పాఠశాలకి నీళ్లు వచ్చాయి, టీచర్లు మారారు. శివ అలాగే మౌనంగా ఉన్నాడు. కాని ప్రతిరోజూ స్కూల్కి వచ్చాక ముందుగా ఆ చెట్టు దగ్గరికి వెళ్ళేవాడు. ఒకరోజు ఆ మట్టిలోంచి చిన్న మొలక బయటపడింది. శివ నవ్వాడు. ఎవరూ చూడలేదు. ఒకరోజు స్కూల్కి కొత్త టీచరొచ్చారు. పేరు రాధిక. ఆమె పిల్లల్ని గమనించేది. మార్కుల కన్నా ముఖాలు చూసేది. ఆమె గమనించింది, శివ ఎప్పుడూ చెట్టువైపే చూస్తున్నాడు. ఒకరోజు అడిగింది, శివ, నీకా చెట్టు ఇష్టమా? శివ తొలిసారి స్కూల్లో మాట్లాడాడు. అది పెరుగుతోంది మేడం. ఆమె ఆశ్చర్యపోయింది. రాధికా మేడం గమనించారు. చెట్టు పక్కనే ఇంకో చిన్న మొక్క. శివ అన్నాడు, నేనే నాటాను. ఎందుకు అని అడిగింది. శివ నెమ్మదిగా అన్నాడు, ఎవరూ చూడకపోయినా పెరుగుతుంది కదా మేడం. ఆ మాట ఆమె హృదయాన్ని తాకింది. ఆ రోజునుంచి రాధిక మేడం శివను ముందు బెంచ్లో కూర్చోబెట్టింది. ప్రశ్న అడిగింది. సమాధానం తప్పైనా నవ్వలేదు. మెల్లిగా శివ మాట్లాడటం మొదలుపెట్టాడు. మొక్క కూడా పెరిగింది. 10 సంవత్సరాల తర్వాత ఆ పాత పాఠశాలకి కొత్త భవనం వచ్చింది. మామిడి చెట్టు అలాగే ఉంది. దాని పక్కన ఇంకో పెద్ద చెట్టు. ఆ చెట్టు కింద ఒక యువకుడు పిల్లలకు పాఠం చెబుతున్నాడు. అతడే శివ. బోర్డుపై ఒక వాక్యం రాశాడు. ఎవరూ చూనర్పోయినా మంచి పని పెరివిపోనే ఉంటుండే. ప్రతి పిల్లాడూ ప్రత్యేకం. మౌనం అజ్ఞానం కాదు. గుర్తింపు ఆలస్యంగా వచ్చినా విలువ తగ్గదు.